เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ครั้งนั้นโพธิสัตว์เจ้าของเฮาเกิดในตระกูลปุโรหิต เจริญวัยใหญ่มาแล้ว ได้เป๋นปุโรหิตของพญาเจ้าเมืองพรหมทัต สืบต่อจากป้อตี้ล่วงลับไป ต่อมาเมื่อชายแดนเกิดมีสงคราม บรรดาทหารตี้ตั้งก๋องหน้าก็ส่งข่าวพญาเจ้าเมืองว่าข้าศึกรุกรานนักเข้า ก๋องหน้าตี้อยู่ชายแดนบ่สามารถต้านได้ พญาเจ้าเมืองก็เลยรวมพลทหารในเมือง แล้วพญาเจ้าเมืองประสงค์จะเสด็จไปปราบข้าศึกตี้ชายแดน แล้วก็ตรัสสั่งหื้อมเหสีว่า ก๋านยุทธวิธีเนี่ยมีมากมายหลายแบบ จะชนะหรือก๊าน อันนี้บ่แน่นอน ขอหื้อมเหสีอยู่ในวังนี่ ฝ่ายมเหสีก็กราบทูลพญาเจ้าเมืองว่า หม่อมฉันบ่สามารถจะอยู่เบื้องหลังได้ แล้วก็ขอพญาเจ้าเมืองเสด็จไปทุกระยะโยชน์ โปรดส่งคนมาบอกหื้อหม่อมฉันทราบว่าสุขกาตุ๊กข์กาอย่างใดทุกๆ 1 โยชน์เน่อ พญาเจ้าเมืองก็ทำต๋ามตี้พระนางขอ พญาเจ้าเมืองก็ส่งคนมาบอกข่าวทุกๆ 1 โยชน์ในขณะตี้เดินทางไปปราบข้าศึก แต่พระนางก็มีใจ๋ตี้จะกึ๊ดบ่ดี พญาเจ้าเมืองส่งใผมาบอกก็เป๋นว่ากึ๊ดนอกใจ๋ ไปทำบ่ดีบ่ฮ้ายกับคนตี้มาส่งข่าวนั้นทุกคนเลย แล้วก็ได้สั่งปุโรหิต พญาเจ้าเมืองก็สั่งปุโรหิตหื้อไปทูลไปบอกพระนาง แล้วก็เตรียมก๋านตกแต่งพระนคร เตรียมก๋านเสด็จปิ๊กมาของพญาเจ้าเมือง เมื่อพระนางได้ทอดพระเนตรได้หันปุโรหิต โอ้ ปุโรหิตนี่งาม แหม มีรูปสมบัติงาม รูปร่างดี ทีนี้พระนางก็มีใจ๋ตี้กึ๊ดบ่ดีกับปุโรหิตนะ ก็ทำเหมือนเกยทำกับคนตี้ส่งข่าวตี้ผ่านมา แต่ปุโรหิตบ่ทำต๋ามตี้นางสั่ง เพราะว่าพญาเจ้าเมืองนี่เป๋นตี้เคารพนับถือ นางนี่ก็บอกว่า ถ้าพญาเจ้าเมืองปิ๊กมาเนี่ย จะใส่โต้ษเน่อ มา จะยอมก่อ นี่เนาะ บ่าเดี่ยวนี้ยอม ถ้าบ่ยอมนี่จะใส่โต้ษ บอกว่าปุโรหิตตี้พระองค์ส่งมาเนี่ย หื้อมาบอกหม่อมฉันตกแต่งพระนคร บ่าเดี่ยวนี้มาทำบ่ดีบ่ฮ้ายกับตั๋วฉันนะ ฉันจะฟ้องเสด็จปี้ จะฟ้องพญาเจ้าเมืองอย่างอี้เน่อ ก็ฟ้องอย่างอั้นแต๊ มุสา พญาเจ้าเมืองฟังแล้วก็โขด ศรัทธาญาติโยม พิโรธกริ้ว สั่งหื้อเอาตั๋วปุโรหิต อันเป๋นโพธิสัตว์เจ้าเฮานี่นะ มาเปื้อจะลงโต้ษ ก่อนตี้จะลงโต้ษก็ถามเสียก่อนว่า เหตุใด ปุโรหิต ข้าไว้ใจ๋เจ้า เจ้าถึงได้ประพฤติชั่วช้าสามานล่วงละเมิดมเหสีของเฮาอย่างนี้ ปุโรหิตโพธิสัตว์เจ้าก็ว่า โอ้ ข้าแด่พระองค์ หม่อมฉันบ่ได้ทำผิดอย่างตี้พระองค์เข้าใจ๋ แต่ตั๋วพระนางเนี่ยเป๋นคนพาล จักจูงข้าพระองค์หื้อทำนอกใจ๋ นอกรีตประเพณี แต่ข้าพระองค์บ่ทำ ข้าพระองค์ยับยั้งบ่ทำความชั่ว แต่ว่าพระนางได้ปรักปรำใส่ความใส่โต้ษ พญาเจ้าเมืองก็สั่งคนหมู่นั้นมาถามเค้นความจริง แต่ละคนก็บอกตรงกั๋นหมดว่ามเหสีบังคับ ก็เลยเนรเทศคนตังหลายออกไปหมดเลย ศรัทธาญาติโยม เรื่องนี้ก็จบลงไป ชาดกจื้อว่าพันธนโมฆชาดก ได้คติสอนใจ๋ว่า คนโง่ทำผิด ยิ่งพูดก็ยิ่งมัดตัว ได้คติสอนใจ๋แถมว่า คนโง่แม้บ่ถูกมัดตั๋ว อู้ขึ้นเมื่อใดก็มัดตั๋วเก่า คนฉลาดแม้ถูกมัดตั๋ว อู้ขึ้นเมื่อใดก็หลุดป๊นเมื่อนั้น จบลงไป เรื่องต่อไปญาติโยม ปราสาทของพญาเจ้าเมือง ชาดกพระเจ้า 500 จาติ เรื่องตี้ 480 มหาปณฑชาดก ปราสาทของพญาเจ้าเมือง เรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ ตี้กรุงมิถิลานครแคว้นเทหรัฐ มีพญาเจ้าเมืององค์นึ่งจื้อว่าสุรุจิ พญาเจ้าเมืองนี่ก็มีโอรส มีพระโอรสก็จื้อเหมือนกับป้อน่ะ จื้อสุรุจิเหมือนกั๋น แล้วก็หลานจื้อว่ามหาปณะ ตึงสามนี่ก็เสด็จไปครอบครองปราสาทตี้เตวดาสร้างมาตวยกั๋น ด้วยกุศลตี้เปิ้นทำ ก็ทำหื้อตึงสามพระองค์ก็เสด็จไปประทับครอบครองปราสาทนี้ ก็คือปราสาทนี้ได้สร้างถวายพระปัจเจกพุทธเจ้า ปราสาทของพระเจ้ามหาปณะ สร้างโดยเตวบุตรองค์นึ่ง ได้ฮับเทวบัญชาจากพระอินทร์ ท้าวสักกะเทวราชนั่นเนาะ ความมหัศจรรย์ของปราสาทหลังนี้คือว่าเป๋นทองตึงหลัง กว้าง 16 ชั่วลูกธนูตก เจ้นธนู สูงปันเจ้นลูกธนูนะ แล้วมีตึงหมดอยู่เจ็ดจั๊น ประดับสวยงาม มีนางฟ้อนนางรำอยู่ พระเจ้ามหาปณะประทับอยู่ปราสาทหลังนี้อย่างมีความสุข ทรงบำเพ็ญตานฮักษาศีลตลอดพระชนม์ชีพ มีสวรรค์เป๋นตี้ไปเบื้องหน้า อันนี้ก็จบลงไปเต๊อะ จบลงไปก็ได้คติว่า ผู้หื้อสิ่งประเสริฐย่อมได้สิ่งประเสริฐ ผู้หื้อของเลิศย่อมได้ของเลิศ ต่อไป ชาดกเรื่องนกดูว่าว กุณาลชาดก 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 นกดูว่าว นกดูว่าว เป๋นอย่างใดนกดูว่าว ก็มาฟังกั๋นไปดังต่อไปนี้ ยังมีพญานกดูว่าว นะ มากองว่านกดูว่าว